రోలాండ్ SPD30 ప్యాడ్ సేల్కి ఉందండి. ప్రజెంట్ ఇది సూర్యాపేట డిస్టిక్లో ఉంది. ప్రైస్ వచ్చేసి 60,000 చెప్తున్నారండి. విత్ స్టాండ్ అండ్ బ్యాగ్తో పాటు ఇస్తున్నారు. ఈ ప్యాడ్ తీసుకుని కేవలం 6 months మాత్రమే అవుతుంది. ఓనర్ నెంబర్ కామెంట్స్లో ఉంటుందండి. మీరు కాల్ ఆర్ మెసేజ్ చేసి ప్రైస్ అండ్ డీటెయిల్స్ కోసం మాట్లాడవచ్చు. సేల్ అయిన తర్వాత నెంబర్ డిలీట్ చేయడం జరుగుతుందండి. మీ దగ్గర ఉన్న ప్యాడ్స్, కీబోర్డ్స్, ఆడియో ఎక్విప్మెంట్ ఏదైనా సేల్ చేయాలనుకుంటే ఈ నా వాట్సాప్ నెంబర్కి ఫొటోస్ అండ్ వీడియోస్ సెండ్ చేయండి, నేను అప్లోడ్ చేస్తాను. అలాగే ప్యాడ్కి సంబంధించిన ఈ యొక్క పెడల్స్ని చేస్తున్నామండి. కంప్లీట్లీ వాటర్ ప్రూఫ్ అండి. హై డెన్సిటీ ఫైబర్ మెటీరియల్తో ప్రజెంట్ చేస్తున్నాము. ఏ ప్యాడ్కైనా కూడా వీటిని యూస్ చేయొచ్చండి. మీరు ఇచ్చిన అడ్రస్కి పోస్టల్ ద్వారా కానీ, దగ్గర అయితే బస్ ద్వారా కానీ సెండ్ చేయడం జరుగుతుంది. కావలసిన వారు ఈ యొక్క వాట్సాప్ నెంబర్కి హాయ్ అని పెట్టండి, మీకు ఫొటోస్ అండ్ డీటెయిల్స్ షేర్ చేస్తాను.